తిరుపతి కొండ ఎక్కుతుంటేనే గమనించండి, చాలా మంది మనలో నడిచి వెళ్లిన వాళ్ళు కూడా ఉన్నారు. నడిచి వెళ్లిన వాళ్ళకి అక్కడ ప్రత్యేకమైన దర్శనం, ప్రత్యేకమైన సౌకర్యాలు ఏర్పాటు చేస్తారు. ఆ నడిచి వెళ్లే వాళ్ళకి బాగా అనుభవంలో ఉంటుంది. బయలుదేరినప్పుడు మెట్టుకి నమస్కారం చేసుకుంటూ వెళ్ళినప్పటికీ ఒక 20-30 అడుగులు పైకి ఎక్కగానే ఒక్కసారి వెనక్కి తిరిగి చూస్తే ఇవన్నీ కొంచెం తగ్గుతాయి. ఇదివరకు కనిపించినంత పెద్దగా చెట్లు కనపడవు, అవన్నీ చిన్న మొక్కల్లా కనపడతాయి. ఇదివరకు కనిపించినట్టుగా దుకాణాలు కనపడవు, అవన్నీ చిన్న చిన్న అగ్గిపెట్టులా ఉంటాయి. ఇంకొంచెం 100 అడుగులు ముందుకెళ్లి ఆ పైనుంచి చూసామనుకోండి, రహదారులన్నీ దారం పోగుల్లా ఉంటాయి. మనుషులందరూ ఊరికే చిన్న చీమల బొమ్మల్లా కనపడతారు. చివరికి స్వామివారి దగ్గరికి చేరుతున్నప్పుడు గనక కొండ పైకి ఎక్కాక కాసేపట్లో స్వామి దర్శనం అవుతుంది అనగా కిందకి చూస్తే అసలు కింద ప్రపంచమేమీ కనపడదు, పూర్తిగా సూక్ష్మం అయిపోతుంది. అంటే భగవంతుడికి మనం చేరువవుతున్న కొద్దీ లౌకిక విషయాలు చాలా చిన్నవై పీలికలై పిపీలికాలైపోతాయి. అది భగవద్ అనుభూతి. అది భగవద్ అనుభూతి.